มาเบิ่งมีดขูดปลาเข็ง ของแท้เลยล่ะนี่ ผู้ใดที่มีปัญหาเกี่ยวกับการขูดปลาเข็งรถเนาะ เวลาเราซ่อมรถเนี่ย เรื่องขูดปลาเข็งเนี่ย ถือว่าเป็นปัญหาหลักๆ เลยนะ หลายๆ คนก็ขี้คร้านขูด มันขูดยาก พอใช้งานมาโดนเนาะ ปลาเข็งมันแข็ง มันขูดออกยาก คันคนไปเคาะ เคาะดีบ่ดี อันโตหน้าสัมผัสมันบุบอีก ผมก็ตอนเฮ็ดใหม่ๆ โอ้ หน้าสัมผัสบุบไปหลายอัน ย้อนว่าไปเบิ่งเขาอันไปเคาะนี่แหละ เอาตัวทีไปเคาะเนาะ ปลาเข็ง เคาะจนอันนั้นมันบุบเนาะ หมายว่าแม่นหลุมอุกกาบาตพุ้น โอ้ย ก็เลยนี่แหละ ใช้วิธีอันนี้เอาเนาะ มีดนะครับ เอามาขูดปลาเข็งเอา มีดของเราก็จะใช้ใบเลื่อยตัวใหญ่อะ ใบเลื่อยตัดเหล็กตัวใหญ่กับตัวน้อย ตัวน้อยก็จะเอาไว้ขูดพวกซอกน้อยๆ ครับ ซอกที่ตัวใหญ่มันเข้าบ่ฮอดเนาะ ส่วนตัวปลาเข็งตีนเสือสูบของเวฟ รถเวฟหรือรถยามาฮ่าต่างๆ เนี่ย ก็เอาตัวใหญ่อันตัวสีเขียวนะมาขูด เพราะว่าน้ำหนักนะครับ มันสามารถกดแฮงได้เนาะ เวลาเราขูดมันก็จะง่าย ถ้าเราเอาตัวใหญ่มาขูดนะ เอาตัวน้อยขูด โอ้ ผมบอกเลยลำบากครับ ลำบาก เราต้องเอาตัวใหญ่ นี่คือตัวสีเขียวเนี่ย แล้วก็ต้องลับให้มันคมเลย บ่แม่นเอาหินเจียลับ หินเจียลับมันก็อันนี้อยู่ แต่ว่ามันสู้เราเอาฝนกับหินลับมีดบ่ได้นะครับ นะ ถ้าเอาหินลับมีดมาฝนเนี่ย มันจะละเอียดครับ ละเอียด บัดทีนี้ก็ โอ้ ง่ายเลย